বৈষ্ণব গিরিগিথানি, আমারতা নেটওয়ার্ক প্রবলেমে বারো আমি লাইভে আইতে বাধ্য ইলাং, আগেকার উয়া নেটওয়ার্কহানে ডিসেলাও করলো হানতে লাইভ ফারলো মই। তবে ইউটিউবগো আমি জয়েন করিয়া আকসাটে এরাইতাঙাই। আমার এবাকা আমার পার্ট 2 বারো আরম্ভ অইল। আগেকার উয়া নেটওয়ার্ক প্রবলেমে আমারতা ডিসকন্টিনিউ অইল। লাকি সেনা ইয়ামু কাকারে বারো ইনভাইট করলু, আইতই। এবং যেতা যেতা আমার বিজয় লক্ষ্মীদি তেও হুনতই, বিশ্বজিৎ সিংহ বাবু গিরকও আহিল। তো কাকা গিরকে আমি ভিডিও নেটওয়ার্কে কাফে পড়িল তামা। আনতে মি বারো এমবি খানি বরিয়া বারো করলুতা। আমি ইউটিউবে জয়েন করতাঙাই, আনতে যে মানুতে বেজান ফলো করতারা অকর। যে আমার সেন্ট্রাল ওবিসির বিষয়ে গুয়াহাটিত গেছিলেগা, বাবু গেছিলগা, এহান সমাজে খানি হারপানি থক নি করিয়া। এবং আমার বিজয় লক্ষ্মী যে গ্রেট অবদানহান হুনলে নাই হাবি। জীবনে কোনোদিন প্রকাশ না করেছে, নিয়ে সারে করেছে বলে। এটা নিয়ে আসল সমাজসেবী। ও দিদি গিথানক করে তেই হুনিরি, এ কাকার অভিজ্ঞতা, বিশ্বজিতর অভিজ্ঞতা খানি আমি মানুরাং শেয়ার করে দেনা মনে ইয়া তোমার। কাকাই খানি আমি মোর শ্রীকৃষ্ণ ভাগবত সংঘর যেগো চিফ এডিটর, আমার ডক্টর মানস সিনহা মোর ভাতিজা, আহের তো। হ্যালো। হবাই আহে, কোনো প্রবলেম নেই। আনতে আমার মেইন দিদি, বিজয়লক্ষ্মী দিদি, মি মোর গুরুজনগো, মোর ইমার সমানগো, মি তেইরে বহুত বিত্ত ভক্তি করুরি, কারণ তেইর লগে মোর বহুত আগে তো আমার বিমল দার লগে মোর হবা লিঙ্ক আছিল, কিন্তু দিদির লগে, তারপরে দিদির লগে মোর তো বহুত ডাঙর হবা লিঙ্ক আছিল। আনতে আমার যেহান সিওবিসি যেহান ম্যাটারে আনলো, আমি বহুত আমার বিশ্বজিৎ মোর খুলা বিয়োগ আছে, তাও হারপাসে আমি কিসাদে করিয়া, এহানর করিয়া, কিন্তু কথা হইলে তাই আমি ইয়াম জিনিস তাত এমাটি ইনভলভ না মনিয়ার। কিয়া বুললে আজির দিনে কমার্শিয়াল বিজনেস এ ম্যাটারে চলের হানতে আমি ও কমার্শিয়াল বিজনেস ম্যাটারে আমি মাটি খমানি না, মি নামো নাউরি, মি পার্সোনালি মোর অপিনিয়ন। আমার দিদি গিরক এবাকা চা বিজয়লক্ষ্মী দিদি গিথানক যেহান এবাকা যেহানি মাতিয়া গেলিগা, তেই কোনোদিন এতাতেই প্রকাশ না করেছে। আমিও আর ভাই, ত্রিপুরার রেকর্ড মোরাং হাব্বি দিদিয়ে মোরে দেছেগো। মি দিদিরাং তো বহুত রিকোয়েস্ট করি, আমি বহুত জিনিস দিদিরাং তো মিলসুগো, সিওবিসি ব্যাপারলো। ত্রিপুরার ডকুমেন্টসলো আমি বহুত আগুয়াছিগো। অল ডকুমেন্টস মি দিদিরাং তো মাগেছু, দিদিয়ে মোরে অল ডকুমেন্টস মোরে শেয়ার করেছেগো। কোনোদিন যেহান মাগেছু উহান তেই দেছে, কোনোদিন মানা না করেছে আজি পেয়া। এহান বাস্তবহান। আনতে দিদিয়ে যদি তেইরাং নেইলেও তেই অন্য থ্রুলো মোরে তে শেয়ার করেছে। আর যাই হোক, আমি দিল্লিত গেছিলাং, হাবিবার বাসি মোর খুলা বিয়োগ বাবু গিরকে মোরে জোর জবরদস্তি নিয়া গেলগা, মনে হইলো, কারণ তার কথা আমি বেলা নারুরি, হাবিবার বাসি। তার সাথে মোর কথা বেলা নারে, মিও সাথে তার কথা বেলা নারুরি, সাথে আমি গেলাঙ্গা। গিয়া ওটা বহুত হইল। তারপর রাজনাথ সিং গিরকর লগে আমি রাত একখান হোটেলে আছিলাং, কিন্তু নেক্সট দিনে আমি ও সময় করোনার সময়, কিন্তু রাজনাথ সিং গিরকে আমারে, আমার মতো মানুরে তা লগে লগে আমার মানু আছিলা, আমার কি নাং, নাং ওটা মনে নাই। তারপর আমার, না, না, রাজেন তে পরে, তারপর আমার কি নাং বাবু, কি নাং আছিল? জিবু, জিবু। না, না, জিবুতে আছিল না, আমার ওরে কি নাং? ওরে নম সামাজিকর জেনারেল সেক্রেটারিগো। হায়, হায়। আর তা মেইন আছিল। তারপর আমি এয়ারপোর্টে গিয়া, গুয়াহাটি এয়ারপোর্টে বইয়া বইয়া আমি ডিসকাস করে জিতাঙ্গা কি না জিতাঙ্গা। এসাদে পেয়া আমার থিঙ্কিং আছিল সিওবিসি ম্যাটারলো। কিন্তু বাবু গিরকে মোরে খান মাতের, এমন সারিলাং মাইতে জিতাইগা, যে আমি আইতে ইয়া। এহানলো আমি গেলাঙ্গা। কিন্তু জিবু আমার, মোর খুলা বিয়োগ জিবু, বহুত ট্রাই করিয়া তাও, যাই হোক, যেটা ও সময়র মাঝে কোনোগো অ্যাপয়েন্টমেন্ট না পাসি, কিন্তু আমারে জিবু গিরকে লগে আমার রাজেন, কারণ আমি রাজেন বুলিয়ার, কিন্তু অন্য সমাজে তারে গুরুজি বুলে বহুত ইয়ে করতারা, ইজ্জত দিতারা। তারপর যাই হোক, ও নাঙহান মনে নাহের, আদে ও মেইনগো, তাও আছিল। এসা করি আমি রাজনাথ সিং গিরকর লগে তিলইলাং। তিলনির পরে আমি ওহানরে রাজনাথ সিং আমি ইয়েও করলাং, ডকুমেন্টস কিতা কিতি দিলাং, আমার বিধান দাও গেছিলগা। আচ্ছা, সাগর, উতা উতা আমার সমাজে আমারে বহুত ইনসাল্ট করলা। আমি আর্মিত বরানিকা, মানু বরানিকা বুলে কে হাবিও হারপাসি me army contact করুরি। আর্মিত বরানিকা বুলে আমি রাজনাথ সিংহর লগে টটরাত গেছুগা, সৌ বরানিকা বুলিয়া। উসাদেও কমেন্টস করেছিল আমার সমাজে। এমারি আমার সমাজে এমারি হবা সমাজ নারী। আনতে রাজনাথ সিং গিরকে মোরাংতো পয়সা লইতই এবং আর্মি সৌ বরাইতই বুলিয়া আমারে তাই কমেন্টসও করেছিলা। আনতে যাই হোক, ওটাতে আমার মোর বিয়োগ, খোলা বিয়োগ, বাবু গিরক হারপাসে আর্মিত কিসাদে হমানি লাগে। রাজনাথ সিং গিরকেই নিজেই আনফিট, আর্মিত হমানি, তাতে কারে ফিট করতই তা। তাতে মিনিস্টার বান্ধব আলাদা এরিয়া। আনতে সাথে করিয়া, ওপেইত্ত আইলাং, আনার পরে বহুত ইয়ে হয়। কিন্তু আজি আমি ও ব্যাপারলো আমি আমার রাজেন সিং গিরকে আমি ইয়েহানও করলাং, দিল্লি হাইকোর্টে। অ্যাকচুয়ালি আমি করেছিলাং তা সুপ্রিম হাইকোর্ট, এই সুপ্রিম কোর্টে, কিন্তু ওহানরে সুপ্রিম কোর্টেত্ত বারো হাইকোর্টের থ্রু যানার কা বুলিয়া হাইকোর্টে ইয়ে করলাং। ও হিসাবে গিয়া আমি করলাংগা হাইকোর্টে। করিয়া ওহানলো বহুত প্রোগ্রেস, এবাকাও ও কারণে আজি আসামেত্ত, কি নাং আছিলে? ফিজার গেল কিতা? দেখা আছিল গো। জয়ন্ত মল্ল বল্লভে নিজেই রিকমেন্ড করলু বুলিয়া, বিষ্ণুপ্রিয়া মণিপুরী রিকমেন্ড করলু বুলিয়া, তা নিজেই নিউজে দিল। তারপর আমার যেতা সমাজে বহুত হবা হবা মানু আছি, ওতাই বারো কিহান করতারা, গাঙর মেম্বার পেইলো, ওরে বারো ফুতিয়া গারগদে বরিয়া, ওগোর লগে সিওবিসি য়ারি দিতারা। সেই এক্সাক্ট আজি সিএম গুরু এরে, রিসেন্টলি সিএম আজি গেছেগা, ইয়ত, আমার বরাক ভ্যালিত সিএম গো গেছেগা তার কামে। তার কামে গেছেগা, ওরে বারো সম্বর্ধনা দিয়া তার লগে সিওবিসি ম্যাটারলো য়ারি দিয়া। অলরেডি আসাম সরকারে রিকমেন্ড করিয়া অলরেডি সেন্ট্রালে দিয়া বেড়া দিয়ালি করেছে। ওহানর গজে বারো তানু বারো সিওবিসি ম্যাটারলো সিএম হলো এটো, অর্থাৎ সিএম ওর কোনো পার্টেই নেই। অলরেডি হাইকোর্টেত্ত আমি আনিয়া, অ্যাডভোকেট আনিয়া, মি এয়ারপোর্টেত্ত, দিল্লি হাইকোর্টেত্ত অ্যাডভোকেট আছিলা, মি এয়ারপোর্টেত্ত আনিয়া, দিসপুর আয়া, সরি, হাইকোর্টে আয়া, হাইকোর্টেত্ত অ্যাডভোকেট আনিয়া, দিসপুরে গিয়া, ওতা বি করিয়া, লই করিয়া লগে লগে 15 দিনর ভিতরে এরে রিকমেন্ডেড সরকারে দিল তা। দিল্লি হাইকোর্টেত্ত অর্ডার দেনার কারণে। কিন্তু প্রবলেম আমার তা কুম্পেই আছে তা। এহান আমার সমাজে এবাকাও মোরে মাতলাতা পইলা আমার সমাজে ইয়ামুং তি খানি আন ইয়ামুঙে করলে হাবিতা হইতে বুলে মোরে বহুত আই অফিসে মাতলাগা। কিন্তু যেবাকাও কেসহানর য়ারি দিল, হাব্বি সাইড হইলা, কোনো মোরে ডকুমেন্টস আহান পেয়া নাতলা। গুয়াহাটিত্ত মোরে ডকুমেন্টস আহান পেয়া নাতলা, মি হর জাগাত মোরে, মোর খোলা বিয়ে অজয়ে মোরে বহুত হেল্প করলো। এতা করিয়া এ ডকুমেন্টস নিকালি আমি এহান পেয়া হইলাং আতা। হনির পরে এরে রিকমেন্ড পেয়া আমি করুইলাং আসাম সরকারেত্ত। এহান হাব্বি হারপাসি। কিন্তু আজিকালি কমার্শিয়াল বিজনেস আনতে হাব্বি উরে নামাতার আগে যে আগর মানুহে মিছা মাতলে পাপ হইতই বুলে মাতলা। এবাকার মানুহে মিছা মাতলে মানে ডর পেইতারা। এবার মিছা, মানে উসাদারি। এবাকা মিছা মাতলে বিপদ হইতই বুলে মিছা না মাততারা। আতে, উসাদে। আগেকার মানুহে মিছা মাতলে পাপ হইতই বুলে না মাতলা। এবাকার মানুহে আরো উতারা। আতে, উতালো এবাকা ইয়াম য়ারি দিয়ে লাভ নেই। এবাকা বর্তমান সমাজহান আছে দেখি হান, আমি এরে যে এহানর মাঝে এরে সিওবিসি ম্যাটারে তো আমি খালি কো সাইড হইন, এরে যে ইয়াম দিন নেই মি লাইভ আহানো দেছিলু, আমার ও যে আইবিএম কোয়ে, মতেছিলু, এরে আইবিএম পৌ মরাং আছিল, এরে মণিপুরর সিএমগো যে শিলচর আনেছিলা নাই। শিলচরে যে আনেছিলা, উপে মি লাইভ আহান দেহু তা, মোর লাইভহান কোনো ওই চানা মনে চা পারতারা, মি উপে একখানেই মাতেছু তা। এরে গিরক আনেছি এগো, এগো তার জাগাত স্থান নেইগো। এগোর উপে জানডলে জানডলে থসিগো, সিএম এগো। এগো উপে কোনো কে জানডল দিয়া থসিগো করে। এগোরে এবার আমার মহাসভা যে 80 মহাসভা উইথাউট রেজিস্ট্রেশন। কোনো রেজিস্ট্রেশন নেই, মহাসভা আনিয়া তারে উপেই আনিয়া থইয়া, ওরে সম্বর্ধনা দিয়া, এবং ওরে আমার সিওবিসির করে গজে তারে বাগেয়া, উগই বারো গিয়া, আমারে তারে আশ্বাস মানে দিতৌ বুলিয়া গিয়া, সিএমগোলো তিলিয়া, সিএমগোরে তা মাতেছে তা কিতা, এতারে দিবেকো, যেতা দিতেই তা আমারে দিস, নাইলে তোরা আমি, মি তোরে, তাতে কেলে আমার হিমন্ত বিশ্ব শর্মা, হাবিহার বাসি, নর্থ ইস্ট তা লিডার আগো বিজেপির, তার তা লাগের তা স্টেট ওয়াল্লো, ও কারণে তারে এরে সিএম এগো তারে উল্টা ব্রিফিং করে গেছেগা। ও আমি লাইভে তা কোনোদিন আমার হবা কাম না করতই। কিন্তু তারে আমি তারে অ্যাসোসিয়েট ল্যাঙ্গুয়েজ পেইলা না, মৈতিল ভাষা। তারপর ওরা আইবিএম আগে দিয়া গেছে ওয়ান ওয়ান, ও সময়ের মাঝে। যদি তারে না লাইতে আজি আমি বহুত এরে আজি তানু যে, এতাই যে, আহি জিপাতে যে ভাষা আম পেইলা নাই, আমি না পেইলাং নাই, আমিও পেইলাং হয়। এতার কারণে আমি না পেইলাং, তা কাউলে হেমন্ত তাতে তা হারপাসো হাবিও। হেমন্ত কি গো? আমারও তাতে কিতা এবাকা সমাজহান বেশিয়া, সমাজহান বেশিয়া এবাকা, জগবন্ধু প্রফুল্ল লগে, পাথারকান্দি এমএলএগর উয়াগর ফটোখান থইতারা এক লগে। আতে জগবন্ধুরে লামিয়া এমএলএগর ফটোখান থইলে ইয়াম হবা। ওই এমপিগর ফটোখান থো, থইয়া করলে ইয়াম হবা। খানি সাইড হইলু তাই খারাপ না পেইও। দুঃখ লাগে, ওয়ালো মি পাথারকান্দি দেই, এবাকা মোটামুটি জানা খানি কমসু। আনতে ইয়ারি আনলে তাই কি, হ্যাঁ? আতে জগবন্ধু প্রফুল্ল আগে জগন্নাথ পুরীত গিয়াছে গা। আমার সমাজে পুরী জিতারাগা নাই, জিতারা চেইগা। দম থাইলে মোদিরে ওই ফটোখান উঠা যাবে না। জগবন্ধু প্রফুল্ল মোদির ফটোখান তো থকাবে না, দম থাইলে। ও জ্ঞান আম পেয়া বাকা আমার তা বাকা নেই, অহংকারে মত্ত ইয়া। এবার তা আমার সমাজ লাগে তা পয়সা, পয়সা লাগে। বগল আমি জনমে পাথারকান্দি উত্তলা জামদাল দিয়া আসিতা। এবার আমারও তাই গিয়া বগল জাং দইতে সময় না পেতারা। আতে, যাই হোক, উতা মি মাথাত না ধরি গিয়া কিয়া বুলে, কমার্শিয়াল বুলু নাই। এবাকা মাটি কমার্শিয়াল অসি, এমন ইয়াম না হাবি মানু নাগই, কতগো মানু মাটি কমার্শিয়াল অসি, তা আমিও তো ইয়ার, কিন্তু তার নাম মাতিয়া লাভ নেই। আতে, ওতার গজে আমি, আতে, মেইন জিনিস হান কি হান, আমার সিওবিসির মেইন ম্যাটার হান কুম্পি আছে, মি মোর ভাতিজা মানস গিরকরে মাতিং, ডক্টর মানস গিরকরে, সিওবিসির মেইন ম্যাটার হান, আমি গেজেটেড নোটিফিকেশন এবাকা পেয়াও না বসে। Without gazetted notification তি কোনোদিন সিওবিসি পাই না তো। মি ডাইরেক্টরর লগে গিয়া তিলয়া me more north Easter president হিসাবে তার মি ইয়ে করে তার লগে লগে মোরে উভয় আত মিলিয়া তা মোরে হাব্বি রেকর্ড দেহেইল। আমার তা 2012-র মাঝে উদ্দালা দেহেইতা আমি ওবিসি পাসি ইয়ে করে দেহেইতা। কিন্তু ও ফাইলগো জানা লাগে তা গভর্নর ওরা। গভর্নরগই রিকমেন্ড করিয়া প্রেস মিটে দেরতা। প্রেস মিটে দেনার পরে গিয়া উপেত ও গভর্নরগই রিকমেন্ড করানির পরে গিয়া central OBC recommend অরতা। ও গেজেটেড নোটিফিকেশন ও সময়র মাঝে গভর্নর ফাইলই না গেছেগা। That means, notification নাছে, উইথাউট নোটিফিকেশনে কোনোগই করে, দুনিয়া আনাত যতই ইয়ে করে থাকা, কোনোগই করে না পারতাই। তানু মাতারা নাই, পরিমল শুক্লবৈদ্য, এমএলএ, হেন তেন, এতা করতা নাই, সিএমগো কোনো কিত্তাও করে নারতাই, governor notification without কিত্তাও করে না পারতাই। এহান বাস্তব য়ারিহান। কিন্তু ঔরে যে বাস্তব য়ারি দেখুরা কুংগো নেই। দিলে যে ফাস্তাই যে মানু, মি কিয়া দেউরি বুললে, মিতে মোর এমএলএ লগে মোর টাচ নেই, মিনিস্টার লগে টাচ নেই, মি নিজে মোর কর্ম করে খাউরি মানু। তানুর লগে মোর কোনো, না তানুরে মি খারাপ পাউরি, না হবাও পাউরি, মোর মি কর্ম করে খাউরি। কিন্তু তাহলে এমএলএ গই দিলে খেইতাইগো নাই, এমপি গই দিলে খেইতাইগো। ঔহানলো তানুর সমস্যাহান এহান। কিন্তু হাছা কথা না মাততারা, গেজেটেড নোটিফিকেশন নাও অসে আমারতাত, আসামর সিওবিসি। ঔহানলো gazetted notification governor যত সময় রিকমেন্ড না করেছে, তত সময় কোনোদিন কোনো বইতে না অইতই। এহান রেকর্ড করিয়া থই। ঔহানলো রে হাইকোর্টে আজি এহানরে হাইকোর্টে আমি দলাক এহান জাস্টিফাই দেইতা, ঔহানলো মি ত্রিপুরার আমার দিদি গিথানকরে যেহান মাতেছু, যেহান রিকোয়েস্ট করেছু দিদিরে, রিকোয়েস্ট করে নালা আছে দিদিরে যেহান ফোন করেছু, অল, তেই হাব্বি ডকুমেন্টস মোরে দেছে। ত্রিপুরার ডকুমেন্টসলো আমি কেসহান এহান করেছিতা যে ত্রিপুরা বিষ্ণুপ্রিয়া মণিপুরী জাত আকহান। অল ইন্ডিয়া, বাংলাদেশ, যেপেইত বিষ্ণুপ্রিয়া মণিপুরী জাত আকহান। জাত আকহান হানতে আমি যেপেইত থাই। মোর শৌগ গিয়া বোম্বেত তামকরিরি বা ব্যাঙ্গালোরে তামকরিরি, যেপেইত তামকরক। কিন্তু তেই বিষ্ণুপ্রিয়া মণিপুরীগো। যদি আমি আসামে যদি বিষ্ণুপ্রিয়া মণিপুরী পেয়ার, তাইলে ঔগো বোম্বেতেও পেইতইগো। তেই মোসাদে ঔ কেস ঔহানর গজে আমি যদি ত্রিপুরাত যদি বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান পাসি, সরি, সিওবিসি পাসি, আমি আসামে থাইয়া কিয়া না পেইতাম এতা? ভাষাহান আমিতে জাতহান আকহান। একা মণিপুরে যেসাদে সিওবিসি পাসি, মণিপুরে হর মেইতেই আসি বুলিয়া হর জাগাত বিষ্ণুপ্রিয়া সিওবিসি পাসি থা। মণিপুরে পাসি ঔহানলো তানু হাবি জাগাত তানু তাই রিকমেন্ড অয়া আছে। সেই মোসাদে বিষ্ণুপ্রিয়া মণিপুরী আমি যদি ত্রিপুরাত পাসি মাইতে আসামর কা নুয়া করে নাও লাগের, কিন্তু লাগের তা অলরেডি ইয়ে করেছি হানতে, ঔরে গেজেটেড নোটিফিকেশন ঔহানর কা বুলিয়া, নাইলে আমি হাঙ্কাতো পেইলাং, আমি ঔহানর কা বুলিয়া রে, ঔ এরে যে ত্রিপুরাত বিষ্ণুপ্রিয়া মণিপুরী পাসি, ঔহানর গজে আমি কেস করি, এতা জাত আকহানে স্টেট আলাদা আলাদা, কিয়া আমি জাত ইয়ে করতাম এতা? ঔহানর গজে আমি কেস করি এতা। আমার তাই বারো নিজর নাং করানি সালে, যেগো যিতারা ঔরে তুফান দিয়া আমার সিওবিসিহান খালি করে দে, যে ঔ সিওবিসি হারৌ নাপার সিওবিসিহান কিহান। এসাদে এবাকা আমার সিএমগো, ইয়ত পায় কিনা, আসামে, বরাক ভ্যালিত আনার পরে তাও তালা, হিন্দু মিয়া, হিন্দু মুসলিম, এহানলৈ থেঙসেগো, বাকি সিওবিসি তো বাদ দে। আর আমারও তো এবার কিহান কথা, দুনিয়ার, বরাক ভ্যালি যত নিউজ এতা হাব্বি পেপারে। আমি সিএমগর লগে সিওবিসি ব্যাপারলো টটরলাং, আমি সিওবিসি ব্যাপারলো টটরলাং। তরুয়া মানু কুম্পিতে উপিতে ফাইটানা কানার আগে বেলা দিয়া আছে। এপিয়া অ্যাসেম্বলি উতালা হিন্দু মুসলিমলো থেঙসে হান। কারণ তারতাও গদ্দিগো লাগের নাই। যাই হোক, উতা মি নাও মাতি, হানতে ইমে পেইতাই হান, যেগইও আনকা সিওবিসি, সমাজহানর কা লাগের, তারপরে ইমে পেইতাই হান, আমার ঔহানলো, আমার থ্রুলো গিয়া পেইতাই হান, ঔহানেই বাস্তব হান। আমার বাবু, বাকি আমার বাবু গিরকে মাততই। আরে, কাকা গিরকরাংতো হারপেইলাং, কাকা গিরকে যে টোটাল টেকনিক্যালি য়ারিহান। তোর সেবা ঔহান অইলতাই, মানে কারাঙো ফটো দিয়া ঔহান নাগই, মানে টেকনিক্যালি য়ারিহান দিলে এহান আর। টেকনিক্যাল। কেবল এহান হারনাপাসি, না, না, এহান হারনাপাসি, আমার সমাজে অ্যাকচুয়ালি হারনাপাসি যে সিওবিসিহান কিসা পেইতারা। Without gazetted notification, মানে গভর্নরর উইথাউট সাইনে তি সিওবিসি পাই নারো। একা সিওবিসি বুলিয়া নাগই, যে কোনো গভর্নমেন্টর মাইনুট আহানো গভর্নরর নোটিফিকেশন লাগে। না, না, যে কোনো সরকারে ক্যাবিনেট ডিসিশন আহান লইল, যে মোর ক্যাবিনেট ডিসিশন এহানাত মি এহান ইমপ্লিমেন্ট করুরি বুললে, ঔহান গভর্নরর সিগনেচার লাগে। ওপেইত আমার ডক্টর মানস গিরক ইয়ার একখান উনির, আমি যেবাকা গেছিলাং রাজনাথ সিংহ গিরকর লগে তিলইলাঙ্গা, ওপেইত মেলা কমেন্টস করলা, কমেন্টস এসাদে করলা, রাজনাথ সিংহ কিতা করতইতা সিওবিসি ব্যাপারলো? তাতে কিহান পাওয়ার? কিন্তু আমার সমাজে ঔরে যে কাউন্সিলর, পাতা কাউন্সিলর, প্রেসিডেন্ট আগরে গিয়া সম্বোধন তারা, আমার সিওবিসিহান খানি করে দে। যেগো রাজনাথ সিং গিরকে না, রাজনাথ সিং গিরকে যেহান নারের না, ঔ আমার গাঙর প্রেসিডেন্ট না অয়া পারের তাহে। আমি কতি ডেভেলপ অছি এহানাত খালকর গিরকে। আনতে কাকা গিরকর বক্তব্যহান আমি হুনলাং, এবাকা আমার ইয়াং ব্রিগেড সৈনিক, আমার হাবির খুলা বেয়ক আদরের বিশ্বজিৎ সিংহ গিরকরাংত আজিকার দিনে ঐতিহাসিক দিদিরে ল যেহান আয়োজনহান করলাং এহানাত তোমারে সামিল করে দিয়া ঐতিহাসিক যে ইনফরমেশনহান সমাজরে দিয়ার এহানাত বিশ্বজিৎ সিংহ গিরকে খানি ঘটনারিকা বুলিয়া আমি হিসাব করি। সাউন্ডগো নাহের, বিশ্বজিৎ, সাউন্ডগো মিউট আসে পাউরি, সাউন্ডগো নেই। নমস্কার। হাবির চরণে হমা করি। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর এডমিন গিরক, ডাঙরিয়া ডক্টর মানস সিংহ গিরক, ব্রজগোপাল সিংহ গিরক, বিজয়লক্ষ্মী গিথানক, শ্রীমতী বিজয়লক্ষ্মী গিথানক এবং মোর ইয়ামুং লাকি রাজকুমার গিরক, হাবিগিরাং হমা কাত করিয়া মি মোর কথা চুটি আরম্ভ করি। আজি নিয়াম সৌভাগ্যর দিন আজি যে বিজয়লক্ষ্মী কাকির এসাদে কথা চুটি তেই যতহান কর্ম করে গেছেগা, যেতা লুকিয়ে আছে, তেই হয়তো কোনোদিন এসাদে প্লেটফর্মহান নেয়ছিল যেপেইত কথা চুটি মাতবো বুলিয়া। আজিকার দিনে কমসে কম শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর প্লেটফর্মর মাধ্যমে সমাজে ব্যাপারহান হারপেইলা যে গিথানকর যে দৃষ্টিভঙ্গি তেই যেতা সেবা করে গেছে সমাজে ঔহান তুলিয়া ধরলাং। আমি হারপেইলাং এহানরকা বুলিয়া ভাগবত সংঘরে নিয়ামপারা কৃতজ্ঞতা এবং বিজয়লক্ষ্মী কাকিরে তেইর যে কর্তব্যপরায়ণতা যেহান দহিল এবং কর্মনিষ্ঠা যেতা দহিল ঔহানরকা বুলিয়া বারংবার হমা, যত হমা কাত করিক না লমইতই। ঔহানরকা বুলিয়া আজিকার দিনে ত্রিপুরার বেইবুনি সেন্ট্রাল ওবিসি পাহিতা। এবাকা এই আজিকার দিনে যে টপিকগো আছিল, এহান জানার আগে মি লাকি ইয়ামুঙর তথ্যর ঘোষণাত খানিহান মি আলোকপাত করানি মনিতৌ। প্রাথমিক দিক দিয়া সিএম গিরক যে, আমার মণিপুরর সিএম গিরক, ডাঙরিয়া বীরেন সিংহ গিরকরে সম্মানর যোগ্য এবং সম্মান জানা উচিত। আমারতা হয়তো সাথে কোনো হেও অইল পাউরি। কারণ এহান ইলেকট্রনিক মিডিয়ার যুগহান, শব্দ আগো বিকৃত অইলে কুম্পেইত্ত কুম্পেই ফইতই আর মাতে নারতাঙ। তে আমি আমার মনোভাব যেতা আছে মনর ভিতরে জিনিস আকিহান থনা লাগের এবং আকিহান জিনিস ইলেকট্রনিক মিডিয়া তুলানির মতো য়ারিখানি থার এবং না তুলানির য়ারিখানি থার, ঔহান খানি আমি হারপানি উচিত আমারতা। দ্বিতীয়ত ইলতাই, পলিটিক্যালি, বিজয়লক্ষ্মী কাকিয়ে মাতিয়া গেছিলিগা যে পলিটিক্যালি সরকারগর এক্সিস্টেন্স ঔহান থানায়, পাওয়ার ঔহান থানায়, সিওবিসি ঔহান পেইতেগা সুবিধা আছিলতা। হাবিত্ত যেহান মেইন যেহান, তেই লাইনহান যেহান দিল ঔহান। তেই তৎকালীন আমার কমিশনার, সিওবিসি কমিশনে তেই পদবীত আছিলি সরকারর পক্ষত্ত। এবং ঔহানর ফলেই তেই সিএমগর লগে লায়াজন করিয়া দিয়া, সিওবিসির কা বুলিয়া, ওবিসি কমিশনাররে দিল্লিত পেঠানির কা বুলিয়া অ্যাপ্রোচ করেছিলি। তেই পাওয়ারে আছিলি হান্তে ঔহান করা পারেছিলি নাই। আজিকার দিনে আমার দুর্ভাগ্যহান এহান, আমি বাকি যত স্টেট আছে তার ভিতরে মণিপুর ছাড়া আমারতা বুলিল কোনো পলিটিক্যাল পাওয়ার নেই নি। আমি দুর্ভাগ্যশালী মনে করা পারিয়ার, আমি হুদ্দা ভোটার অইয়াই থাইলাং, এহান আমার দুর্ভাগ্যহান। আমি জনসংখ্যায় কম অইতে পারে, গীতিস্বামী গিরকে মাতে গেছিল, আমি কোনোদিন কম নেই। দাবানার মানু কুম্পেই থইলাগা, আমি কুম্পেই আছি। আজিকার দিনে গিরিস্বামী গিরকর যে কথা চুটি যতহান মাতিছিল উহান অক্ষর অক্ষরে প্রতিফলিত অর। ডাঙরিয়া বিমল সিংহ গিরকে যেহান সেবা করিয়া গেছিলগা, উহানর তার কর্মশক্তির লগে লগে রাজনৈতিক শক্তিহান যেহান আছিল, উহান তা কামে লাগা পারেছিল। আমার তাতে আমার আসাম এগত বা অন্য আমার অন্য কাদাবার মানে ত্রিপুরা ছাড়া আমি উসাদে কোনো পজিশনে নেই। একমাত্র আছিল খানিমানি আমার তা কার্তিক গিরক আছিল, তাও নিমুত অইয়া গেলগা আস্তে আস্তে এবাকা আধারর পথে। আজিকার দিনে বহুত দুর্ভাগ্য আমার সমাজহান দেদিহারা অইয়া আছি। একমাত্র পথগ কাকি তানুকে মাতে গেছিলিগা, বিজয়লক্ষ্মী কাকি, প্রভুর আশীর্বাদ নাইলে কোনো কিছু কাম না। হয়তোবা আমি প্রভুর সেবা কোনো আমার তা কমি আছে, নাইলে আমার আগে মাটিক হিমপিয়া দুঃখপিয়া কর্মতা করিয়া যিতেগা পিয়া আশীর্বাদ এহান কিয়া না পিয়া। আমার বেইবুনির ভিতরে মিলাপ নেই। সংগঠন, যত নমুনার আমার সংগঠন আছে, যে কোনো সংগঠন মি নাং নাও ধরিং, আমার ভিতরে মিলাপর মানে কমিহানে আমি আগবাড়া নারি আহিতা। আমি আগই আগর কম্পিটিশনে সবসময় থাইলাং। আমার এইমহান আছে যেহান আমি ওই মুহানাত কোনো লক্ষ্যহানাত আমি ফৌ নারিয়ারগা। আজিকার দিনে আমি যেবাকা 2022-এ যেবাকা আমার সব চাকরিত্ত নিকালা সময় অনার, এজি লাগানি কলতা। যে সিওবিসি এহান কতিহান ইম্পর্টেন্ট জিনিস আহান এহান। সৌ যেবাকা চাকরিত্ত নিকালানি অকরলা উপে মুরগত ধরিতা। কারণ আমার সময়তে আমি পারইলাং, আইতারা সৌ এতার ভবিষ্যৎহান। আমি কিতা চাকরি করতাঙাই থাং। ডক্টর মানস সিংহ গিরক চাকরি করতই থাং। লাকি রাজকুমার গিরক চাকরি করতই থাং। বিজয়লক্ষ্মী চাকরি করতই থাং। ব্রজগোপাল সিংহ গিরক চাকরি করতই থাং। বা কোনো সরকারি এবাকা আমার তা নমুনার সুবিধা লাগে থাং। কিন্তু যেতার তা দরকার পরে উতাই তাই আইতারা নুয়া জেনারেশনর কা বুলিয়া এহান নেহাতি জরুরি। এবং উসৌতা মুশকিলে কত দুঃখ দুর্দশা, কত চ্যালেঞ্জ মোকাবিলা করিয়া গিয়া চাকরি কে পেতারাগা সময় উহানাত সেন্ট্রাল ওবিসির লিস্ট উহানাত নেয়নির ফলে চাকরিত্ত নিকালানি অকরলা। সৌতা কুরাং যিতাগা। কোনো জায়গা আহানাত, রাজনৈতিক কোনো প্ল্যাটফর্ম আহান নেই, সোশ্যাল কোনো সংগঠন আহান নেই, যেপেত গিয়া তানুর আওয়াজ আহান তুলিকা বুলিয়া। ভিতরে ভিতরে হাবি মরিয়া থাইলা। ও সময় আহানাত তানুর জ্বালাহান দিয়া আমি এর চেষ্টা আরম্ভ করলাম। এহান দরকারি আহান, এহান লাগের বুলিয়া। প্রাথমিক দিক দিয়া এ বিষয়ে আলোচনা লামলাং এবং লাকিসোনা রাজকুমার গিরকে ইমে বানা পেয়া মাতারতা বললেন না সুগা বুলিয়া ওহান নাগই। গিরকও সমাজর চিন্তায় আহান না আহান করি সমাজে তা করিয়া যারগা নাই, বহুত করিয়া গেলগা। আহানতে করিয়াতে আইতারা প্রজন্ম সেবা আহান করে পারে নাই, তাতাও ইচ্ছা আছে নাই। তো ইচ্ছা শক্তি আর্থিক দিক দিয়া গিরক বলি পাঙ্কাল, আনতে আমি নুয়া নুয়া রিটায়ার্ড অইয়া আইলাং, তাইও জুসুয়ান সম্পূর্ণভাবে আছিল। আনতে যেবাকা আমার সিআরপিএফেত্ত নিকালানি করলা, ব্যাংকের তো নিকালানি করলা, সাথে যেবাকা খবর আইল, মেডিকেলেত্ত নিকালানি করলা, অতিরিক্ত দুঃখ লাগি। ইয়ামঙ্গলে আলোচনা করলাম, আমার বন্ধু বান্ধবর ভিতরে আলোচনা করলাম, আমার সংগঠন, আমার তা বিষ্ণুপ্রিয়া মণিপুরী ব্রিগেড বুলিয়া আহান আছে। ও সংগঠনর ভিতরে আলোচনা করিয়া আমার তা মিলাঙ্গা যে না স্টেপ আনা লাগতো ইমিডিয়েটলি, এহান ছাড়া পথ নেই। আর তা আমি তে কেস করানি জানার জায়গা নেই আনতে। আমি গজে গিয়া যে কোনো গিরক আগলো 3 লাখ টাকা, সেন্ট্রাল ওবিসি বলতে সেন্ট্রাল ও টাইমেতে আমার তা বিরাট ডিমান্ড। পানি লোক পেলে তো পয়লা পানি সাথে নাই। অন্য মনার আমার যে সেন্ট্রাল ওবিসি বুলিয়া সেন্ট্রাল মিনিস্টার আমার দরকার আছে বুলিয়াতে মুখ কলাং গেলি। এপে রাজনাথ সিংহ বা অমিত শাহ গিরক, পিএম গিরক, মোদি গিরক, তানুর লগে তিলনির সম্পূর্ণ প্ল্যানিং লো আমি গেছিলাম। এপে তো হুদ্দা রাজনাথ সিং গিরকরে তিলনি বা অনুনাথ নাগই। আমি সেন্ট্রাল মিনিস্ট্রি গিয়া আমার কাদানিহান গিয়া কাদিগা বুলে পয়লা কাদাগো আমি দিলাং উপেইত। আতে উপেইত জিতেগা আমি, আমার লক্ষ্মীসোনা রাজকুমার গিরক এবং বিধান সিংহ গিরক, আমার শিলচরেত্ত, এপেইত আমি তিন গেলাঙ্গা। এবং জানার আগে আমার যে অ্যাপয়েন্টমেন্টহান আমি ঠিক করেছিলাং, ঔহান দাদাগিরক মাতিয়া গেলা ইয়ামুঙে, মি ঔহান কভারেজ দেনা, রিপিট করাই নাও লাগে। কইলাঙ্গা। ঔহানর পিছনে আমার যে কাদানি আমি কাদলাং, ঔ কাদানি ঔহানাত হবা ফসলাহান কমসে কম এহান আহিল যে তোমার ফাইলগো মি আগে বাড়াদুরি। আগে বাড়াদুরি বুললো হানতে আমি আমার কথা যদি ফাইলগো যেহান তারাং প্রেজেন্টেশন দিলাং। আচ্ছা, ঔ প্রেজেন্টেশন ব্যাপারে মি ডক্টর মানস সিংহ গিরকর রেফারেন্স আহান আনানি মনেইতু। ঔদিনকার দিনে রাজনাথ সিংহর লগে আমি যেবাকা দেহানি করলাং উপেইত প্রেজেন্টেশন ঔহান মি দেছিলু। উপেইত মানস সিংহ গিরকর লেরিক দিতে মি কথা আনেছিলুতা। এ পৃথিবীগর, এ যে বিশ্ব ব্রহ্মাণ্ডগর যেগো আছে, এ ব্রহ্মাণ্ডর আরাকৌ এতগুণ ডাঙর ব্রহ্মাণ্ডগর মালিকগো মি বুলিয়া শ্রীকৃষ্ণই গীতাহানাত মাতিয়া গেছে। যদি ঔহান মাতিয়া থার, তাইলে মঙ্গল গ্রহগত এলন মাস্কে যে ডিমান্ড করেরগা, তানুর মিশনারির কমপ্লেক্স করানিকা বুলিয়া যে তার ডিমান্ড রূপে, রাজনাথ সিংহরাঙে মাতলাংতা, আমি বিষ্ণুপ্রিয়া মণিপুরী জাত এহান গীতাহান ডাইরেক্টলি পাসি জাতহান। কারণ অর্জুনরাং এ বাণী আনি, বাণী আনি যে আনি দেছে ডাইরেক্টলি অর্জুনরাং দেছে আনি এবং অর্জুনর বংশধর হিসাবে আমি বিষ্ণুপ্রিয়া মণিপুরী পরিচয় দিয়ার। অর্থাৎ গীতাহানর উত্তরাধিকারী আমি বুলে পারিয়ার। এহান মানস সিংহ গিরকরাংত, ডক্টর মানস সিংহ গিরকরাংত এ জ্ঞান এহান পাসিলু, যেহান উপেইত গিয়া মাতানির পিছেদে গিরক নিয়ামপারা হারৌ অইল। আমার উদ্দেশ্যহান আহিলতাই, পিএমগো বা যে কোনো আমার ন্যাশনাল ডেলিগেট যেবাকা ইন্টারন্যাশনাল প্ল্যাটফর্মে ফইতাইগা উপেইত এ কথাহান তুলানি অক যে মঙ্গল গ্রহগত আমার শ্রীকৃষ্ণর নাঙে উপেইত কমপ্লেক্স অন্য নমুনার এস্টাবলিশমেন্ট করণের দাবি আহান থকা। কারণহান আমার ভারতবর্ষর বুকগত্ত কৃষ্ণই পয়লা উপেইত ডিসকভার করেছে, আজিকার দিনে ডিসকভার করে মাতা পারিয়ার। অন্য নমুনার তা ক্লিয়ারেন্স ঔহান দেছে, রেকর্ডে গীতাহানাত মাতাছে। আমারতা পয়লাকার দাবিহান আমার ভারতবর্ষরহান, ঔহানরকা বুলিয়া এহান আমি দাবি করিয়ার বুললাং। ঔহান নিয়ামপারা হারৌ অইয়া হদিয়া, পিএম অফিসে ঔ আমার যেহান প্রেজেন্টেশন আছিল ঔহান রিপিটেডলি দিগুরুম হুনেছিলাগা বুলিয়া, তার পিএগই আমারে খবর দিছে। এবং ঔহানর সুবাদে আমার ইম্পর্টেন্স এহান নিয়ামপারা তারাং খাটেছিল এবং আমার ফাইলগো উপেইত গেছিলগা, ঔহানর রিপ্লাই এহানও আছে, আন্ডার প্রসেস বুলে তানুর উপেইত অফিসিয়ালি রেকর্ড দেছে এনসিবিসিত্ত। তাইলে আমার পয়লাকার যেহান প্রচেষ্টা অয়া গেছিলগা। বাকিতে আমার ইয়ামুঙে, লাকি ইয়ামুঙে মাতিয়া গেলগা। এবং যে গিরকগই দিল্লিত থায়া প্রচেষ্টাহান চালার রাজেন সিংহ গিরক, বেশক রাজেন সিংহ গিরকর নাঙে আমার এতদ অঞ্চলে পরিচিতিহান খানি বিরূপ, তার যেহান স্বচ্ছভাবে কোনো গ্রহণ করাই নারলেও সমাজর কা বুলিয়া তা ঔদিনকার দিনে আমারে যে চেষ্টাহান, আমারে যে হেল্পহান করেছিল, যে সততালো আমারে পাংলাক করেছিল, ঔহানর কা বুলিয়া গিরকরে স্যালিউট। তা সম্পূর্ণ নিয়োজিত আছিল। কারণহান দিল্লির মতো জাগাহানাত আমি আমার কোনো আয়োজন ছাড়া উপেইত গিয়া পৌঁছিলাংগাতা একমাত্র only and only Rajen সিংহ গিরকর ঔহান আখ্যান এবং তার মাধ্যমে আমি, ওরে, মতলব ভাই, কিতা ভাই, নাঙহান, গিরকর লগে তিলইয়া আমি রাজনাথ সিংহরে গিয়া তিল পারাছিলাং। দাদা, ভাই বেটেলা আছিল ইয়ামু। কিতা ভাই আছিল দিল্লিত আমার বেগু। আচ্ছা, যাই হোক, এবাকা আমার উতার পিছেদে, পয়লাকার আমার ইনিশিয়াল স্টেপ আনার পিছেদে, বাকি ডকুমেন্টেশন দিল্লি সুপ্রিম কোর্টে এবং হাইকোর্টে কি নমুনায় গেলগা উহান আমার ইয়ামুঙে মাতিয়া গেলগা। এবং এহান হাইহান যে বিজয়লক্ষ্মী কাকিও মাতিয়া গেছিলিগা, যে ত্রিপুরা যেহান সিওবিসি পাসিলা উহানাত, দশরথ দেববর্মা গিরক থাইতে গেজেট নোটিফিকেশনহান করুয়ানি অসিলতা। রিপিট, দশরথ দেববর্মা গিরক থাইতে ত্রিপুরাত গেজেট নোটিফিকেশনহান করানি অসিল আমার বিষ্ণুপ্রিয়া মণিপুরীহান সিওবিসির কা বুলিয়া, ওবিসিত বরাইয়া রিকমেন্ডেশন দেওয়া আছিল, এহান গিথানকে মাতিয়া গেছিলিগা, এবং যেহানাত gazette notification importance এহান আমি হারপা পারি। আজিকার দিনে আসাম সরকারর পক্ষত্ত গেজেট নোটিফিকেশন না অসে, তাই সেন্ট্রাল ওবিসিহান পেইতেগা যে যে ডকুমেন্টেশনর দরকার থার, আসাম সরকারর পক্ষত্ত উহানাত এহান ইম্পর্টেন্ট ডকুমেন্ট আহান। যেহানর ফলে এহান আমার সেন্ট্রাল ওবিসিহান দিতেগা আটকিয়া আছেতা। আজি পেয়া যত সংগঠনে আগুইতারা, কাম করতারা, এহানর গজে আলোকপাত না করানি আমি দুঃখ প্রকাশ করুরি। প্রত্যেক মানুর মতামতহান অইলতাই আসাম সরকারর পক্ষত্ত রিকমেন্ডেশন দেনা অইলহান তারা আরিয়ান লমইল। I am sorry, এপেইত ক্লিয়ারেন্স অনা উচিত যে আসাম সরকারর রিকমেন্ডেশনর লগে গেজেটেড নোটিফিকেশনহান ইম্পর্টেন্ট ডকুমেন্টহান, এহান ছাড়া মানে রিকমেন্ডেশন করিয়া কারণ অইতই। এহান ওপেইত লিগেল প্রসেসে উহান দরকারিহান। এবং আজিকার দিনে ওবিসি লিস্ট যদি আমি আসামগত চেয়ার, নোট নোট বুলিয়া হুদ্দা আমার এহান হুদ্দা নোটিংএ থাইছিল, নোটিংএ। নোটিংএ ওবিসিত বরাসিহান। আসাম সরকারগর এপেইত আমি যে ওবিসি মাতিয়ার আসামগত, এহান নোটিংর মাধ্যমে, ইন্টারনাল নোটিংর মাধ্যমে, ইভেন এই ইন্টারনাল এহানও আকুরুম কত হুরুম চেঞ্জ করলা। সিরিয়াল বদলাইতে আসি। নোটিং করে করে, হুদ্দা নোটিং। তে নোটিংএ করানি এবং গেজেটেড নোটিফিকেশন অনা পার্থক্য আছে। যে গিরক গিথানকে এ বিষয়ে হারপেইতারা, শিক্ষিত সমাজ আমার তা হাবিও এহান হারপেইতাই। গেলগাহান। এবাকা বর্তমানে আমি national backward class এসোসিয়েশনর আসামর অধ্যক্ষ। এপেইত মি গর্বর সহিত, গর্ব তো বুলিং, খানি পারা সুযোগ সুবিধাহান পাসু আনে হান, যে এ বিষয় এহানাত নিত্যানন্দ রায় এবং অহির গিরক, যে গিরকি তাই এরে সিওবিসি, যেগো আমার national backward class যেহান, এনসিবিসি যেতা আছে, উহানাত প্রথম ধারী। তানুর লগে দিল্লিত যেবাকা আমার এনসিবিসি মিটিং চলেছিল রূপে, national backward class এসোসিয়েশনর মিটিং চলেছিল রূপে, এহান নিয়া গেছিলাং। আতে, যাই হোক, এহান উ সময়ত মোর লগে আছিল গোপীদাস সিংহ গিরক। গিরকরে সমাজর হবা কর্মী আগো, মানে, উ নমুনার আশা করিয়া গিরকরে মাতেছিলু এবং গিরকর লগে পাংলাক করিয়া আমি গেলাঙ্গা দিল্লি। বহুত হবা প্রসেসিংহান চলেছিল এবং আমি অহির গিরকর লগে সম্পর্ক করলাং, নিত্যানন্দ রায় গিরকর লগে সম্পর্ক করিয়া আমারও ফাইল উগো, উগোত্ত আমি অ্যাডভান্স করলাং। আমার নিজস্ব শক্তিলো, আমি তো রাজনৈতিক শক্তিতে আমার আং নেই নাই। সাংগঠনিক শক্তি যেগই যেহান পারিয়ার উ নমুনার শক্তিলো আমি আগুইয়ার। আজিকার দিনে যদি আমার সিওবিসিহান যদি আহের, এবাকা আইতে বুলিয়া, এবাকা আমি মাতা নারিয়ার, কারণহান গেজেট নোটিফিকেশনহান এবাকাও নাসে। এবাকা ইয়ামুঙে মাতে গেলগা আসাম সরকারগর রিকমেন্ডেশনহান দিল সেন্ট্রাল ওবিসির কা বুলিয়া, এহান প্রেসারে পড়িয়া দেনা আসিলহান বদনাম অইতারাহান দেহিয়া। এহান দিল্লি হাইকোর্টর প্রেসারে যেবাকা আসাম কোর্টে রেফারেন্সটা নিয়া আসাম কোর্টর মাধ্যমে, আসাম হাইকোর্টর মাধ্যমে এহান ক্যাবিনেটে গিয়া যেবাকা ফাইলগো পুট আপ করলা গিয়ে, পুরানা ফাইল উহানর রেকর্ড যেবাকা আনানি অইল, রিসিপ্ট কপিহান। যেবাকা ফাইল এগো যারগা উপেইত বেলিয়া থইতারাহানতে, দিল্লিত্ত উকিল আনুয়া উহানর রিসিপ্ট কপিহান, রিসিপ্ট যেবাকা হল দিলা, একনোলেজমেন্ট যেবাকা করলাহানতে, তানু বাধ্য অইলা যে তানু এনসিবিসির পক্ষত্ত ইয়ে পাসি, নোটিশ পাসি, যে এহানর জবাব এহান দেনার। দিতে বাধ্য অইল। হানতে বাধ্য অইল হানতে এবাকা কিতা তো ক্রেডিট নিতৌগা নাই, আমি রিকমেন্ডেশন দিলাং বুললাতা। এহান ছাড়া অন্যথা কিত্তাও নাগই। এহান কোনো আমার বর্তমান যত পলিটিক্যাল মানু নাং ধরতারা, এবাকা এতার পক্ষত্ত কিত্তাও অসে বুলিয়া নিংনার। এহান উ টাইমর যেহান কোর্টর পক্ষত্ত যেহান প্রেসার দেনা আসিল এবং যেহান ডকুমেন্টারিলি যেবাকা একনোলেজমেন্ট রিসিভ করানির পিছেদে তানু বাধ্য অইয়া, কিয়া বুললে উ কাগজ না দেখাইতা যে এতদিনকার ভিতরে ইয়ামুং যদি থাইয়া তার ইয়ামুং মান খানি মাথা দিস্তা। এতদিনকার ভিতরে তুমি যদি জবাব না ধরাই, আমি এগত তোমার পক্ষত্ত রিকমেন্ডেশন পেলাং বুলি আমি কাগজহান আগুইয়ার। হানতে বেতন না আতলো তানু কাগজহান আগুইয়ার হানতে বাধ্য অইয়া তানু পে দিলাতা। এহান অইলতাই আমার আসাম সরকারর বর্তমান স্ট্যাটাসহান, কিয়া তানু এহান দিলাহান। সরকারগর ডেলিগেটর প্রেসারে কাম মেলাগর, কিয়া বুললে সরকারি পাওয়ার লাগে, যে নমুনায় আসামর ইয় ত্রিপুরার সিএমগর পক্ষত্ত পজিটিভ সিগন্যাল পানায় বিজয়লক্ষ্মী কাকিয়ে কমিশনাররাং মাধ্যমে উহান সুপ্রিম কোর্টে উকিল ধরে দিয়া উ কাম উহান করুয়াছিল। আমার সে উ নমুনার মানে ইন্টারেস্ট, মানে সেলফ ইন্টারেস্ট, আমার আসাম সরকারগর সেলফ ইন্টারেস্ট না দিয়া নাই। এতে জাস্ট মাঠিয়া মাঠিয়া থসিহান, যাতে বিদ্রোহ নানি। মাঠিয়া মাঠিয়া থসিহান বিদ্রোহ নানি, দিন যাউক রাইত পুয়াক, না টাইম আহি সরকারগর কানা। কারণহান 27% চাকরি রিজার্ভেশন। আসাম সরকারগই কি 27% ওবিসি রিজার্ভেশন দেরতা? নিশ্চয় না। দেরে পেয়ে কিয়ানর আসাম সরকারগর জনগোষ্ঠী যেতা আছে, উ জনগোষ্ঠীর উতার ভিতরগত স্ট্যাটিস্টিক্স নিকালিয়া দিয়া অমুক জাতিরে, অমুক জাতিরে, অমুক জাতিরে অতহান দিতাং বুলিয়াতে উ নমুনার স্ট্যাটিস্টিক্স নিকালতা নাই। যেহান দেহানি অর উহানর ভিতরগত, আজি পেয়া আমার মিতে আমার আপার আসাম, লোয়ার আসামে নাও জিগা, আমার বরাক ভ্যালিগত কমসে কম যেতা চাকরি পাসি, এতার ভিতরগত ওবিসি কোটার ভিতরগত তো চাকরি পাসি বুলিয়াতে আমার আহে ধরা না পড়ে। ওবিসি রিজার্ভেশনে চাকরি পাসি বুলিয়া যদি কোনো আগর নমুনা থার, ঔ তথ্য আনে দিলে নিয়াম পারা হারৌ অইতাঙাই, আমার আহে ধরা না পড়েছে। এহান যে শৌয়ে পাসি, বেশক ওবিসি অইতে পারে, উগো নিজস্ব ট্যালেন্ট এবং কোয়ালিটিলো উগো গিয়া ফৌসেগাতা জেনারেলগো হিসাবে, not as OBC. কারণহান ওবিসি রিজার্ভেশনহানাত আমার রিজার্ভেশনহান পড়েছে বুলিয়া নিংনার। যদি অইলইসতে, এ স্ট্যাটিস্টিক্স আসাম সরকারগই দে পারলইস যে অতহান ইয়ত মাঝে জাতিগত ওবিসির ভিতরগত এতহান পার্সেন্ট বিষ্ণুপ্রিয়া মণিপুরীর কা বুলিয়া রিজার্ভ করলাং বুলিয়া মাতলাইস। উহান নারহানতে এহান প্রমাণ অর যে ওবিসি রিজার্ভেশন পিত্ত নার। এহানেই যেহান আমার টেকনিক্যাল বুলিক বা ডকুমেন্টারিলি বুলিক, যেহান মোর এক্সপিরিয়েন্সহান, ব্যক্তিগত ক্ষুদ্র বুদ্ধি যত এক্সপিরিয়েন্সহান, এহান মি হাবির মুঙে তুলিয়া ধরলু। বারো তৎসঙ্গে আমার ধন্যবাদ জানানি মনেইতো ডাঙরিয়া এমপি গিরকরে, যে গিরকে বর্তমান OBC মিনিস্টারগো আমার রামদাস আঠওয়ালে গিরকরাং গিয়া এ বিষয়ে আলোচনা করেছে এবং গিরকর রিকমেন্ডেশন পাসে। এহান বহুত ডাঙর উপলব্ধিহান। আমার মানু যেপেইত নেই বুলিয়া আর ঔপেইত পেয়া, আমি তে রাজনৈতিক প্ল্যাটফর্মে গিয়া অ্যাপ্রোচ করা নাও পারেছিগা। আমি তে ব্যক্তিগত সংগঠন, ব্যক্তিগত এবং হুঙ্কা হুঙ্কাং সংগঠনলো গেছিগা, তা নাই, রাজনৈতিক প্ল্যাটফর্মে না গেছিগা। রাজনৈতিক প্ল্যাটফর্মর প্রেসার এহান বহুত ডাঙর শক্তিহান। আজিকার দিনে ভারতীয় জনতা পার্টি রুলিং গভর্নমেন্টগো এবং এ গভর্নমেন্টর এমপি গিরক ডাঙরিয়া কৃপানাথ মালা গিরকে যে কথা নিপিতরিলেগোহান আমার হুঙ্কাং জনগোষ্ঠীহানরকা বুলিয়া বহুত ডাঙর কথাহানি। এবং বাকি আমার এবাকার যে নেতা মহানেতা আছি, হুঙ্কাংতারা বুলিয়া যেতা চিকারি দিতারা, হুঙ্কাংতারা অইতই বুলিয়া। তানুর পক্ষত্ত বিষ্ণুপ্রিয়া মণিপুরী নাঙহান লিখতে পেয়া বিষ্ণুপুরিয়া বুলিয়া লিখেইতারা। এতহানও নেগলিজেন্সি, নেগলিজিবল অয়া আমার সমাজে আনাইতা। যদিও বা দুষ ঔহানি কোনো আর গার্গত তুলেইতারা, তানু প্রিন্টিং করিয়া আনেছে, এহানতে মোটা কিহান দুষ? হানতে, এহান মাতানি মনিতাঙাই, যদি কোনো মানু সিগনেচার করে, উতাও ওহদেদার, সরকারি ওহদেদার, ও মানু ওই কাগজ উহান চেয়া সিগনেচার করতো না। হানতে ও কাগজ উহান সিগনেচার চানার মতো পেয়া আমি মানু না অপরলাঙ্গাতা। আমার সমাজে অতহান দুর্ভাগ্য এবং উতারে জয় জয়কার করিয়া চলার লাগেছে। হানতে আজিকার দিনে যে মহাসভার, আমার যে টপিক এগো তানিক, আজিকার দিনে সিওবিসি এহানর ডিমান্ডর কা বুলিয়া আমি দেহিয়ারতা চেষ্টা দিয়েও করতারা নাই। এবাকা গোপীদাস গিরকও, সাহেব মণিপুর সরকারগর সিএমগো আহিল, সিএমগোর লগে বা আসামর সিএমগো আহিল, সিএমগোরাং গিয়া তার যতহান শক্তিহান আছে, যেগো যেহান পারিলা লগে আগুইতারা। এপে আমার যে মহাসভা, অন্য মহাসভা যেতা আছে, তার পক্ষত্ত না আগুইতারা না, তারও চেষ্টা করতারা। স্বপন সিংহ গিরকও উত্তম সিএমগোরাং তুলেছিলা, আমি দেখলাম। হানতে অর্থ তাই সংগঠনর পক্ষত্ত চেষ্টা করানিও প্রত্যেক চাহে পার্ট অইয়াও থাকা। কিন্তু আমার শক্তিহানতে টোকারা টোকারাইয়া আমার আবদার এহান থার নাই। গণ আন্দোলন করলেগা এ জিনিস এহানর যে শক্তিহান পেইতই, ব্যক্তিগত আন্দোলন করলে কমর নাই, উন্নম নাই। আমার সংগঠনর ভিতরগত মিলাপ এহানর বহুত দরকারি। এহান আজিকার দিনে এরে হুঙ্কাং সুযোগ এহান পেয়া মি বারোই প্রার্থনা করতু যে সংগঠনর ভিতরগত মিলাপর কা বুলিয়া প্রভুরাং আশীর্বাদ মাগিক। কারণ কাকি কি তারা মাতে গেলেগা হয়তো আশীর্বাদ আর না পানি হয়তো আমি টুকারা টুকারা, টুকারা টুকারা আমার মিলিয়া যে শক্তি আমি পেয়ে কুয়ান না পেয়ার। কোনো মানু আগো কাম আহান করতারা পেয়ে আমি উগর নেগেটিভ চিন্তা সবসময় থায়ার। আমি একরকম পজিটিভ অইয়া চেক নেই। ও মানুগো চেষ্টা তো করের নাই। উগো শক্তি হলো, ধ্যান করার, ওয়াতে করের নাই। বেশক মি না করতু, ও তো করা পারের নাই। আমি এ চিন্তা যদি করিয়া, নিশ্চয় সমাজর হবা দিন আইতই। এবং হাবিকে মিলিয়া যতরাং আমার পলিটিক্যালি লায়াজন আছে, বেইবুনিরাং প্রার্থনা আনে হান। নিয়াম পারা হবা অইতই, সিএমগোরাং, যেতা তালুকাত আছে, এবাকা আমার সমরজিৎ, মোর বন্ধু সমরজিৎ সিংহ গিরক, BMDC vice chairman, গিরকও যেহেতু ইন্টারেস্ট অইয়া দিয়া, আমার মন্ত্রী মহোদয়রাং ওয়ান থ্রু করো, থ্রু করে পারাছে। তাইলে আসাম সরকারগত বিএমডিসিগর হিসাবে আসাম সরকারগত এ কথা আনে প্রশ্ন করানিও, তাকি gazetted notification immediately করা দরকার আমার সুগময় কথা বলিয়া। ধন্যবাদ, নিয়াম পারার মোর মাতানিতা নেই সেন্ট্রাল ওবিসি বিষয়ে। বাকি যত আর মাতলু এর ভিতরে অন্তর্নিহিত বিগত থাইল বুলি আমি মনে করি। কারতাও কোনো রাজি করে থাইলে, আংকরা পারোরাই, মি উত্তর দেনার কা প্রস্তুত। ধন্যবাদ। ধন্যবাদ আমার বিশ্বজিৎ সিংহ গিরক। এবার আমার বিজয়লক্ষ্মীদির বক্তব্যহানে দমইতেগা গেজেট নোটিফিকেশন ত্রিপুরা সরকারে করে দেছিলা, ত্রিপুরায় সেন্ট্রাল ওবিসি পাসিলা। সেন্ট্রাল ওবিসি পেতে গেলেগা আসাম সরকারর গেজেট নোটিফিকেশন আনার প্রয়োজন। এহানেই আমি বুঝলাং আস্তাহান। লাকি রাজকুমার কাকাইও যে মাতলো, তি মাতলে আস্তাহান, মানে আমি বিজয়লক্ষ্মীদিরে আনলাংতা। সেন্ট্রাল ওবিসি তেই কিসাদে পেইল, তেই মন্ত্রী অইল। তোর বক্তব্য, বিশ্বজিতর বক্তব্য আর লাকি রাজকুমারর বক্তব্য আনার এহান আমার অভাবহান অইতে আমার পলিটিক্যাল পার্টির আমার মানু নেয়নির কারণে, আমার মানে আমার কা বুলিয়া টটরাগুড়া মানু নেয়নির কারণে আমার রাজনৈতিক ক্ষমতাহানাত যদি আজি কার্তিক থাইলইস বা দেবেন সিনহার দেখি আগত থাইলইসতে সেন্ট্রাল ওবিসির আমি আটে নুপারলু। নাটলো আমার তাই সারি আইনি বুঝলো আর সংক্ষিপ্তভাবে। অতএব আমার যেতা এমএলএ আমি দিয়া পেঠিয়ার, এতা বারো পাথারকান্দির বিয়াবিস্তান গাঙর এমএলএ অই বিষ্ণুপ্রিয়া মণিপুরী ওহান ভুল করেসে, আর শুদ্ধ করে নারলেতে। বিষয়টা নাঙাল না মাতলো, ভিতরে হারপাসু না বিষয়ে। এমএলএ অই আমার মানুর ভোটে আমি পানার পরে আমি বিষ্ণুপ্রিয়া মণিপুরী যদি হার না পেয়া তুমি ভুল করেসো বুলে লেখে দেউরি বুললে। আমার গার্জিয়ান আছে ভুল টাঙাই থাকি স্যার। কেন মাতে নারিয়ার, তবে কৃপানাথ মাল্লা হিন্দুস্তানি মানুগো, তানুর সরলতাহান আছে, তানু আমার ভ্রাতৃত্ববোধহান তানুর লগে আছে, যেহানর কারণে মণিলাল মাল্লারেলো 149 শিক্ষক মি করোয়ানি, এমনি করে মণিলাল মাল্লা হিন্দুস্তানিগো সিলারো, এরে কৃপানাথ মাল্লা হিন্দুস্তানিগো আরো, তানু আমার লগে সরলতাহান আছে। এ সরলতাহানর ফলে due to Manilal Malla and Manas Sinha 149-এ বেতন পেইতারা। বাকি অফিসিয়াল কিতা করেসে আর মাতে না। উসাদে সমরজিৎ সিংহ গিরক, তাও বহু চেষ্টা করে, তারা গুণখানি আছে কুংহান, ভদ্রতা, সমাজর কাম করানি মানসিকতা তারা বেগুনি হবা কথা। গতিকে সমরজিৎ সিংহ গিরকে কৃপানাথ মাল্লারে কনভিন্স করিয়া, একক সমরজিতে কনভিন্স করিয়া করোয়াছে। আর ওনার মহাসভা, সাহিত্য সভা কারো অবদান নেই। দাদা, আপনার টটরিয়া লাভ নেই। 149 শিক্ষক রিপুন বরারে মি বওয়াহিলু, তা ওই সাহিত্য সভা, মহাসভা, স্টুডেন্টস ইউনিয়ন আগও নেই। মি চ্যালেঞ্জ করেহিলু, তা মোর নেকা মারুপে মাতলা, আর ওবাকা মি কংগ্রেসর জেনারেল সেক্রেটারিও, ওবিসি বোর্ডর চেয়ারম্যানও আছিলু। মণিলাল মাল্লারে হুদ্দা মাতলু তা। আমার সঙ্গে তাই চাকরি মনি তারা তি হেল্প আহান কর। ওই সাহিত্য সভা, মহাসভা কোনো আত নেই। ডিউ টু মানস সিনহা। এরা তো মি মনে করো ডিউ টু সমরজিৎ সিনহা। তার চেষ্টা ওহানরে আমি কৃপানাথ মাল্লারে আমি। যদি সমরজিৎ সিনহা নাই আর তাও করে পারলাইসতে, আর আগে এমপি আরো করে পারলাইস নাই, হুদ্দা কৃপানাথ মাল্লারে শিলচরে এমপি নেই থাক। ফটো তুলানি ওহান ডাঙরহান না, ওই কাম করানি ওহান ডাঙরহান। আমি কাম করতারা তারে শ্রদ্ধা জানিয়ার। বিশ্বজিৎ সিংহ কাম করে, সমরজিৎ সিংহ কাম করে, লাকি রাজকুমার কাম করে। আমি বিজয়লক্ষ্মীদি আমার সমাজে এত ডাঙর মহানতাহান বিশ্বজিৎ কিতালো ভাষা বা। এতা বারে কাম আহান করেসে করতে মূর্তি হংকরানি লাগের নাই, হুদ্দা বিমলর মূর্তি দেখে, বিজয়লক্ষ্মীর মূর্তি দেখে নাই তুই তা। যেগই নিঙল বেয়াপাগই, সাধু বাবার কৃপায় গিয়া। এতা বারে সেন্ট্রাল ওবিসিতে এই ফাইলগো ফুটা করে নিয়ে গেছি দিকে। তো এখন আমি হাবি হারপেইলাং, আজিকার ডিসকাশনে আন বহু মানুষ চেইতারা, আমার বহু মানুষ চেইতারা, আমি ধন্যবাদ জানিয়ার। আমি কোনো রাজনীতির মানু নাগই, হাই আমি সময় আন কংগ্রেস করলু। এবাকা আমি রাজনীতির না, আমি সাধু বাবার মানু। কংগ্রেস করলাং, মণিপুরী চাকরি পেইলাং। এবাকা ঠান্ডায় সমাজর হবা কাম করতারা তার লগে আছে। দৌ মাইলাং বুলিয়া একেবারে ঘরে ঘরে আছে লিয়া না বুঝিতা। কৃষ্ণই গীতাও করেছে, রাসলীলাও করেছে। আমি গীতাও পাকরতাঙাই, রাসলীলাও করতাঙাই। এহান আমার উদ্দেশ্য। আর তা বিশ্বজিৎ গাছির দেখি, আমার লাকি রাজকুমার গাছি, বিজয়লক্ষ্মীদি গাছির যেতা সমাজসেবী, এতা হাব্বি যাতে ধর্মহানরে মুঙে আমি মহাসভা দ্বি পার্টি অসি, তিন পার্টি অসি, হার না পেয়া। আইহা মহাসভার মাঝে আমার বিপক্ষে হবা হবা মানু আছি, আমার প্রভাস দা আছি, আমার উদয় দা আছি, আমার যোগেন্দ্র অজা গাছি আছি, তানু ধার্মিক মানু, আমার মহাপ্রভু ইয়া করতা। তানু মহাপ্রভুরে ইয়া করলে তে মানসরে জান্দাল দিল ইয়া করো। মতা প্রভুরে ইয়া করো, উহানেই মরিয়া গিয়া। প্রভুরে ভক্তি করানি ওহান এবং সব প্রভুরে যে ভক্তি করে, উগো কোনোদিন বেপথে না যাবে, এহান মি চ্যালেঞ্জ করে পারো। ওয়াল্লো অর্জুন সাধুগরে ভক্তগ করে ইনতা, সমাজর কাম করবে, সমাজর কাম করতে পয়লা ভক্তগ না। সাধু বাবা ভক্তগ ছিলা বারো সমগ্র সমাজরে গোবিন্দ বানিতে পারে। এহান আমি আর্টিকেল নাকরি, আমি কনক্লুশন আর এহান হারপেইলাং যে বিশ্বজিতে লাকি কাকাই বুঝাইলা, গেজেট নোটিফিকেশন আর হাবি মনান দিয়া লাগে, সমরজিতরও মাতো, হাবিরও মাতো, মহাসভার প্রেসিডেন্ট সেক্রেটারি তা কৌলিয়া আগতে থই, সবে চাকরি পাকা, লাগের আমার পদবিতা হাবি দিতাঙাই। চৈতন্য বা অসমত নিয়া যে হোক, কুনা হয় যদি না, মনারাই সাহিত্য পরিষদ ওদের বিশ্বজিতে মোরে হাবি মিলিয়া ও বুলতে ওই, তাও তো আমারতা নাও লাগে। পদবী নেয়া বিমল হিলতা, পদবী নেয়া কালীপ্রসাদ, পদবী নেয়া ব্রজেন্দ্র, পদবী নেয়া গীতিস্বামী। গীতিস্বামী মহাসভার প্রেসিডেন্ট অনা, হেমকান্তি রাজকুমার কই গেছি নিগো, কিন্তু গীতিস্বামী পদবী নেই ওরা দিছিনি। ব্রজেন্দ্র জীবনে সাহিত্য সভার সভাপতিও নাছিল, কালীপ্রসাদও নাছিল, গোকুল কীর্তনীয়ও নাছিল, বিমলও নাছিল, কার্তিকও নাই, বিএমডিসি করে। যত ঠারে নে পার্টি কোন না কি আনা দরকার নাই। তার লাইফহান স্যাক্রিফাইস করিয়া বিএমডিসি দেশে ওটা কার্তিক না। কার্তিক কিতা আছে নাচে, ওটা তো ঝিঙে ঝিঙে কাণ্ড, বহুত এমএলএ মিনিস্টার, ওই তারা রথহানর মাঝে কার্তিকরে নাকা খোলা সমাজ মানে আমার জাতর সৌভাগ্য। কার্তিকরে তো আমি কিয়া পাহুরতাই? আমি কার্তিকরে না পাহুরিয়া। আমি দেবেনরেও না পাহুরি, কারো না পাই। কার্তিকে আমারে পাহুরতে পারে, আমি কার্তিকর কাছে নাচে পইতো। বিশ্বজিৎ আমার চিরজীবন আমার লগে থাইতই, ও সমাজর কার্তিক আমার লগে থাইতই। মনু রাজকুমার, আজিকার দিনে সমগ্র বিশ্বর মানে নব রাজকুমার মনু নাঙহান বাদ দে নারিয়া। মনু আসিল আরো মণিপুরী বুক ফুলিয়া আহিলাতা। হুতা মনুর বুলেট ওয়ানর রৌ আলো মণিপুরী রকত গরম হইয়াও। পাথারকান্দির ইতিহাসহানে, মণিপুরী সমাজর ইতিহাসহানে আলাদা। এ পয়সা পাথারকান্দি হানাত মণিলাল গোয়ালাই মাতলতা, আমার লগে আটলো পে, গুন্ডাই, এগোদে, পাথারকান্দি মে রাজারগাঁও হমেইলে হাবি থুরথুরি কাপলা সময়, মণিলাল গোয়ালাই মাতলো, আরে, আরে। এমএলএ বয়া মণিলাল গোয়ালাই পইলা মনুয়া মুয়ে বুটে হারাসে দেহা করে। মনুবাবু তোমারে হারাইয়া ডরাইয়া আর বললো, ওই, ওই, কিচ্ছু নাই, কাজ করো বললো। আর মনুরে, মনুয়ে তারা এমন ক্ষমতাহান আছিল, যেগো জিংতারা ও তারে দেহা করাই লাগে, তা হারলেও তারে দেহা করাই লাগতো। পাথারকান্দি যত চোর আসিলা, ডাকাতি আসিলা, হাব্বি মনুর তলানাত আসিলা তা। মনুরে আজি কি আনা টহতা আইতা? মনুর স্তুতি করানি লাগে গো আমার তা। এসব সেন্টিমেন্টে নেইলেতে আমার বীর পুরুষ আগরে বীর বুলতে আমি কেটর পিতা। তো আজিকালি মেইনলি আমি বিজয়লক্ষ্মীদির যে এই যে কি জাত সমাজসেবী গোয়ান সমাজে দেহকা বুলিয়া আমার না। এটা বারা কামান করেছে গো, জীবনে আমার আঙু ইয়ারি না দেছে। আমি তে হুকাঙা আনি কলে তে মি কতি পাপ করলু তা। মণিলালরে লো, রিপুন করার করে বৈঠক করিয়া 149 শিক্ষক, মি পাপ না করলু, করেছে বাগিলু হানতে। কিন্তু বিজয়লক্ষ্মী দে না বাগাস। অতএব বিশ্বজিতর বক্তব্য আর ক্লিয়ার হইলাম গিরি গিথানি মহাসভা, সাহিত্য সভা, স্টুডেন্টস ইউনিয়ন হাব্বি। ওরে গেজেট নোটিফিকেশন গভর্নমেন্টে দেন নেই কিতানি তোমার এমএলএ তারে ধরো। এমপি করেও ধরো। ধরিয়া উতা কিতা খানি করিয়া আর একো আমার ঠারর মাস্টার আগো দুগো অ্যাপয়েন্টমেন্ট দেই। বিএমডিসি গো 2-3 কোটি টাকা হান দেই। দিয়া হদি আমারও বিজেপি তা হো, আমি হমে বিজেপি মানে আমার হান না, মানে কিতা আমি কিতা গীতা পাঠ করিয়া বিজেপি না কথা না। কাম না করতারা হানতে পিতা ইয়া পারে ভোট দিয়া সমাজ নষ্ট করার দরকার। তাই যত বিজেপির ভোটার আছি, চৈতন্য বা অসঙ্গত মাতিয়া কিত্তাও না করলা নাই। 5 বছর হিমন্তর সময় এরা আমার কাছে কিত্তাও নেই। কইতে এলপি স্কুল গিয়ে জাগি 149 কংগ্রেসে দেশে বা তারা 2000 বিজেপি দেনা থকছিল না। রিটায়ার্ড হই তারা তারা খ্রিস্টেও নাস্তা। রাজনীতি ওয়ান আগে না দিক, মহাসভার দলাদলি ওয়ান আগে না দিক, আগে সমাজহান মুঙে দিক, বিয়া বিয়ান আগবাড়িক এহান মাতিয়া, বিশ্বজিতে আঙুলি গো তুল্য হানতে, মোটা কোনো বুলা ধরতে নেই কি তাহলে মাতিয়া লম করি। মাত বিশ্বজিৎ। দাদা, সুযোগ আহান পেলু হানতে, লমইকে রাজনীতি আহান আহিল হানতে। হ্যাঁ, দাদা, মাত, কিতা open, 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 আমার সমাজর মানু না। দাদা, রাজনীতির পাওয়ার নাইলে কোনো কিছু না। হ্যাঁ। এখন তো পরিষ্কার হইল নাই। পরিষ্কার, পরিষ্কার। এই ফিল্ডে দাদা মিলাই মেসু লগভগ 6 বছর হইল। হ্যাঁ। কিন্তু উন্ন মনার মানে অধিকার আহান পানা মনিয়া যুদ্ধ আহান, মানে অধিকার আহান পানা কাবলে খৌরাঙে মিলা মানে মনে আসু, যদি পাথারকান্দি টাউন ডিক্লারেশন অর তাহলে চেয়ারম্যানশিপে এবং যদি জেডপিসি অর জেডপিসিশিপে আপনাগাছির সাপোর্ট বিচারতৌ। কারণ আমি তাই যে যুদ্ধ হারলাম মানে আর জিঙিং বুলিয়া নাগই, সেবা সুযোগহান সমাজর কা বুলিয়া, শিকারি জানার মানুর আওয়াজ এহান খানি বলা করানির কা বুলিয়া, বাংলা কলে নিয়ে পারা। হরিবল, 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 হরিবল। বিশ্বজিৎ, তি হারপা থাইবে, কিং মেকার মানস সিনহা তোর লগে আছে মানে হারপেয়া থইস। পৃথিবীহান হাবি তোর লগে না থাইলেও কিং মেকার মণিলাল গোয়ালারে 42,000 ভোট দেনাত মোর ভূমিকাহান মুসলমানে হারপাসি, মোর ভূমিকাহান হিন্দুস্তানি হারপাসি। বিশ্বজিতর মতো মানু আগরে জিঙুয়ানির আজি আমার সংকল্পহান, আমার প্রতাপগড়ে মনুয়া মুং নেয়নির পরে আজি আমার সমাজ এহানর একমাত্র বীর পুরুষর সাথে উবার বীর পুরুষর পিঠিত আমি থাইয়ার। বিশ্বজিৎ জিংলো হান আজি মি ঘোষণা করে দিলু মানস সিংহাই। যদি গীতা বাক্য সত্য ইয়া থার, সমাজপ্রেম সত্য ইয়া থার, সুদেষ্ণা সত্য ইলে পৃথিবীর কোনো শক্তি নেই বিশ্বজিৎরে আটকা করা। জয় শ্রীকৃষ্ণ। জয় শ্রীকৃষ্ণ। জয় বিষ্ণুপ্রিয়া, জয় সুদেষ্ণা। এহান মাতিয়া, বিজয়লক্ষ্মী দি আমারে এহান হুনিরি, দিদিরে আর ইনভাইট করিয়া নহিন পেয়া, দিদি, তোর চরণে আমি বিশ্বজিৎ গাছি চিরজীবন আমারে আশীর্বাদ করিস। বিমল সিংহ দিদি, আশীর্বাদ। হরি বল, হরি বল। রাধে রাধে। হবা করে গীতা যে গোয়া যুগ পাথারকান্দি, যুবক আমি কুল কর। হ্যাঁ, রাধে রাধে।